สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นวันที่ 17 ค่ะ มื้อนี้เป็นวันจันทร์ เป็นมื้อใหม่แล้วค่ะพี่น้อง มื้อใหม่วันจันทร์ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ วันที่ 17 ประวัติของเลขล็อกโฟกัสค่ะ เห็นอยู่นี่ของเลขล็อกโฟกัส 877 สามตัวบน 98 ของเพิ่นบ่เดินบ่เข้าเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกโฟกัสเนาะค่ะ ของเพิ่นบ่เข้าบ่เดิน เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไป กราบขอโทษขออภัยหลายๆ ค่ะ แนวทางล็อกโฟกัสบ่เดิน เฮามาไปใหม่ไปต่อเนาะค่ะ ไปต่อวันที่ 17 เจ๊ตาเป็นกำลังใจให้เนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดมาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกโฟกัส มาไปต่อกันมื้อแลง 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง วิ่งรูดค่ะ ล็อกโฟกัสเพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 81 82 25 26 เบิ้ล 88 กับ 22 ค่ะ สามตัวสามหาง 281 826 225 ค่ะ วิ่งรูดเพิ่นเด่น 8 เด่น 8 รอง 2 ค่ะ โฟกัส เด่น 8 รอง 2 เน้นสองหางค่ะ 82 กับ 25 82 กับ 25 สามตัวค่ะ สามตัว เน้นหางเดียวค่ะ เน้นหางเดียว 225 ไผจะตามต่อพี่น้องพิจารณาเอา เป็นเพียงแนวทางเนาะค่ะ หลุดไปก็ขออภัยหลายๆ เฮาก็มาตามต่อ คันผู้ใดชอบเนาะค่ะ ชอบเฮาก็จัด ขัดเฮาก็ผ่านไป แนวทางลาวพัฒนา เอฟซีใหม่ถ้าเพิ่งเข้ามาเห็นเนาะค่ะ ถ้าเผื่อผ่านเข้ามาพ้อคลิปนี้ยังบ่ทันกดติดตาม ถ้าชอบเนาะพี่น้อง ถ้ามักแนวทางลาวพัฒนาหรือคลิปนี้ แล้วก็ช่องของเจ๊ตาพารวยช่องน้อยๆ เนาะค่ะ ก็กดติดตามไว้ค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ จะบ่ได้พลาดคลิปใหม่ๆ ถ้าชอบก็จัด ถ้าขัดก็ผ่านเนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เอาต่อไปค่ะ แคปหน้าจอของล็อกโฟกัส แล้วก็ต่อไปเป็นของใครเนาะค่ะ แนวทางพ่อเก่งเด้อค่ะพี่น้อง แนวทางพ่อเก่งเป็นจั่งใด หลุดไปบ่ หลุดค่ะ ขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่ง คลิปนี้เจ๊ตาก็ให้เบิ่งอันประวัติคนละหนึ่งงวดเนาะค่ะ จะเริ่มไปแต่วันที่ 14 เนาะ งวดที่ 14 ที่ผ่านมาเนาะค่ะ สองสามตัวค่ะ สามตัวที่ผ่านมา 877 สามตัวบนค่ะ 98 ของแนวทางพ่อเก่งเพิ่นบ่เดินเนาะ วันที่ 14 ที่ผ่านมาค่ะ บ่เดินบ่เข้า หลุดไป กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง ขออภัยแทนพ่อเก่งค่ะ และเจ๊ตาก็เป็นกำลังแรงใจให้คือเก่าค่ะ เอฟซีเพิ่นก็เป็นกำลังใจให้อยู่ เลขถึงว่าแนวทางจะหลุดไปเนาะพี่น้อง จะหลุดไป เพิ่นก็เข้ามารับชมรับฟัง เข้ามาให้กำลังใจอยู่ค่ะ กราบขอบพระคุณหลายๆ แนวทางพ่อเก่งค่ะ ลาวพัฒนาวันที่ 17 เป็นมื้อแลงเนาะค่ะพี่น้อง มื้อแลงนี่ลาวพัฒนาจะมา 2 ทุ่มครึ่งค่ะ มาไปต่อกัน ถ้าชอบก็จัดเนาะ วิ่งรูดค่ะ แนวทางพ่อเก่งเพิ่นให้มา 2 กับ 4 สองตัวสี่หางค่ะ 25 24 41 40 เบิ้ล 22 กับ 44 ค่ะ สามตัวสามหาง 241 245 404 วิ่งรูด เด่น 4 รอง 2 ค่ะ สองตัวค่ะ เน้น 25 กับ 24 25 กับ 24 ค่ะ พี่น้องจับตามอง งามอยู่เด้เนาะ 25 กับ 24 เบิ่งไปเบิ่งมาอ่านไปละงามว่าติเจ๊ตา แนวทางพ่อเก่งค่ะ เน้นค่ะ 4 25 ชอบกะจัด ขัดกะผ่านเนาะ จับตามอง แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง กราบขอบคุณขอบคุณพ่อเก่งค่ะ ที่ให้แนวทาง ให้เจ๊ตามาวางทางช่องเนาะ สำหรับแนวทางเพิ่นให้เจ๊ตามาอยู่ตลอดเนาะค่ะ กราบขอบพระคุณหลายๆ มาไปต่อกันค่ะ ต่อใหม่ ไปต่อเป็นของใคร แคปหน้าจอไว้ เป็นกำลังใจให้เจ๊ตาว่าติ มากดหัวใจให้ โอ้ย กราบขอบพระคุณหลายๆ เด้อค่ะ FC ของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ เลขลับวงในค่ะ ลับวงในเข้าไป สองตัวมาหนึ่งตัวเนาะพี่น้อง FC ลับวงในเป็นจั่งใด มีไผตามเพิ่นบ่ 8 บน 8 ล่างเนาะค่ะ สองตัวมาหนึ่งตัว 8 บน 8 ล่าง ถ้าชอบก็จัดเนาะค่ะ ขัดก็ผ่าน เลขลับวงใน มาตัวเดียวค่ะพี่น้อง วันที่ 14 ประวัติของเพิ่นเนาะ ประวัติของเพิ่นวันที่ 14 ก็คือ 8 มาตัวเดียว แต่ว่าเข้ากะบนกะล่างเนาะค่ะพี่น้อง เข้าบนเข้าล่างอยู่ วิ่งรูดของเพิ่น กราบขอโทษขออภัย FC ที่สองตัวเพิ่นบ่เดินเนาะค่ะ สองตัวไม่เข้า ขอกราบขอโทษขออภัย FC แทนเลขลับวงในเด้อค่ะ ขออภัยแทนเพิ่นเนาะ เอามาไปต่อ ไปต่อ วิ่งรูดค่ะ วิ่งรูดยัง 8 2 8 2 ค่ะ สองตัวค่ะ สองตัว 81 80 25 24 25 ค่ะ 24 25 เบิ้ล 88 22 เลขลับวงในนี่สามตัวสามหาง 824 ค่ะ 280 225 เด่นเน้น เด่นเท่ากัน 8 กับ 2 วงกลมให้ทั้งสองตัวค่ะ พิจารณาเบิ่งพี่น้องสายวิ่งสายรูด อะไรก็เกิดขึ้นได้ เลขลับวงในค่ะ มื้อแลงนี่เนาะ สองตัวค่ะ เพิ่นเน้นให้ 80 กับ 24 สามตัวค่ะ สามตัว 280 สายวิ่งสายรูดค่ะพี่น้อง 8 มาอีกแล้วเด้อ 8 ตัวเก่า 8 อะไรก็เกิดขึ้นได้หมดแล้วเนาะพี่น้องเนาะ มาได้ไปได้เนาะ สำหรับแนวทาง สำหรับมาแนวทางมาได้ไปได้ เลขลับวงในค่ะ กราบขอบคุณบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วขาดบ่ได้คือ FC เนาะค่ะพี่น้อง FC ที่มากดติดตาม มากดไลค์ แล้วก็มาคอมเมนต์เนาะค่ะ กราบขอบพระคุณหลายๆ ทุกท่านเนาะค่ะ ที่มาให้กำลังแรงใจช่องน้อยๆ ของเจ๊ตาเนาะ แนวทางก็มีเข้ามีหลุดเนาะค่ะ แล้วก็มีผิดมีพลาด คือเจ๊ตาเว้าไปแหน่ก็ผิดแหน่ เทิงเขียนบางเทื่อก็ผิดเนาะ กราบงามๆ ขอโทษขออภัย อย่าถืออย่าซาเนาะค่ะ บางเทื่ออ่านหลายก็หลงๆ ลืมๆ ไปเนาะ ปากไปไวกว่าตาเด้อพี่น้อง หัวขวัญเจ้าของ อ่านไป ปากไปไวกว่าตา ขอโทษขออภัยหลายๆ เนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ก็ให้มีความสุขค่ะ ให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ สุขภาพมาก่อน ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ